누가 갖다 줘도 패서 말리는 건 창원 씨의 목. 그런데 정작 공들이는 일은 따로 있답니다. 아 이거 또 뺏었네. 아 진짜 이 뭐니 이게. 이거 보면 그거 알 건데 왜 이러지 사람들이? 사람들은 이게 장작인 줄 알지. 봐봐 이게 어떻게 장작이라고 보니 이거 이렇게 있으면 예쁘라고 해놓은 건데 이걸 빼가지고 불 때우고 때울 수 있는 장작을 우리가 드리거든요. 근데 이제 모질라는가 봐요. 모자라는가 봐요. 그럼 거기다 써놔. 빼지 마시오. 그럼 되잖아. 그 매직으로 좀 써놔. 너가 글씨는 너가 예쁘게 쓰니까. 어? 빼지 마시요 아니면 DP용 아니면 데코레이션용 이렇게. 촌집살이 진정한 낭만은 장작 인테리어가 믿는 이 남자를 누가 말릴까요? 빼면 삐짐 쓰고 오시오. 너가 글씨 잘 쓰니까 너가 저거 주인백 빼지 마세요. 빼. 뺐자마자. 빼고 키 채운 장작에 진하게 새긴 창원 씨의 본심. 손님들에게 이 절절한 삐침이 전해질 수 있을까요? 삐짐. 빼지 마셈이니까 지하고 마마 빼는 거야. 빼셈. 빼셈.